ఈ ప్రపంచంలో మనుషులు మాత్రమే లావుగా ఉన్నారంటే అది అబద్ధం ఫ్రెండ్స్, మీరు నమ్మకండి. మనుషులతో పాటు జంతువులు కూడా లావుగానే ఉంటాయి. ఆ జంతువులు ఎందుకు లావైనాయి, ఎలా లావైనాయి, ఎక్కువ ఫుడ్ తినటం వల్ల లావైనాయి, లేకపోతే డిసీజ్ రావడం వల్ల లావైనాయా, ఈరోజు నేను మీకు ఈ వీడియోలో చూపించబోతున్నాను. యానిమల్ నెంబర్ 1 వచ్చేసి ఫ్రెండ్స్ మంకీ. ఈ మంకీ పేరు అంకుల్ ఫ్యాట్. ఈ అంకుల్ ఫ్యాట్ అనే మంకీ థాయిలాండ్లో ఒక ఫేమస్ జూలో ఉంటుంది. ఇక్కడున్న పీపుల్ అందరూ అంకుల్ ఫ్యాట్ అని పిలుస్తారు. నార్మల్గా మంకీస్ ఆడుకుంటాయి, పాడుతాయి, తిరుగుతాయి, పరిగెడతాయి, ఏమైనా చేస్తాయి. కానీ ఈ మంకీ వెరీ డిఫరెంట్. ఎందుకంటే ఈ మంకీ రోజు చేసే పని ఏంటంటే తినటం, పడుకోవడం, కూర్చోవడం, తాగడం. దీని పని ఇదే. ఇది కాస్త ఎక్కువగా నడవలేదు కూడా. అక్కడున్న జూ మెంబర్స్ దీనికి రోజు స్పెషల్గా స్నాక్స్ తీసుకొచ్చేవారు. ఆ స్నాక్స్ తినటం వల్ల అది రోజు లావ్ అయిపోయింది. బాగా లావ్ అవ్వడం వల్ల దాని పేరు అంకుల్ ఫ్యాట్ అని పేరు పెట్టారు. ఒకరోజు దానికి బాగా కడుపు నొప్పి వచ్చింది. డాక్టర్ వచ్చి టెస్ట్ చేస్తే జూ మెంబర్స్ డాక్టర్ని పంపించారు. అక్కడ ఆ డాక్టర్ టెస్ట్ చేసిందా తెలిస్తే దానికి ఆ కడుపులో ట్యూమర్ అనేది ఫామ్ అయింది. అప్పుడు ఆ డాక్టర్ అన్నాడు, దీని కనుక డైట్లో ఉంచకపోతే బాగా ప్రాబ్లం అవుద్ది ఈ మంకీకి అని చెప్పారు. సో అక్కడ ఉన్న జూ మెంబర్స్ దీన్ని డైట్లో ఉంచారు. డైట్లో ఉంచిన తర్వాత ఇది 20 కేజీలు తగ్గింది. 20 కేజీలు తగ్గిన తర్వాత ఇది కాస్త నడవగలుగుతుంది, తిరగగలుగుతుంది, చెట్లు ఎక్కగలుగుతుంది, ఆడగలుగుతుంది. ఒకవేళ ఈ జూ మెంబర్స్ దాన్ని డైట్లో ఉంచకపోతే ఆ మంకీకి చాలా ప్రాబ్లం ఫేస్ చేసేది. యానిమల్ నెంబర్ 2 వచ్చేసి జిరాఫీ. ఈ జిరాఫీ పేరు షకీ. ఇది తంజానియా అనే ఫారెస్ట్లో నివసిస్తుంది. ఈ వరల్డ్లో జిరాఫీ కూడా ఒక టాలెస్ట్ యానిమల్. నార్మల్గా జిరాఫీ వెయిట్ వచ్చేసి 1200 కేజీస్. కానీ ఈ జిరాఫీ నార్మల్ జిరాఫీ వెయిట్ కన్నా 2 టైమ్స్ ఎక్కువ. ఇది ఎందుకు లావ్ అయిందంటే దీనికి చిన్నప్పటి నుంచి బాగా ఆకలి ఎక్కువ అవడంతో బాగా ఫుడ్ తినడంతో ఇది రోజుకి వెయిట్ పెరిగిపోయింది. సో ఇది బాగా ఫ్యాటీగా కనిపిస్తుంది. అందుకని దీనికి షకీ అని పేరు పెట్టారు అక్కడున్న పీపుల్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసి ఒక లైక్ ఇచ్చి 10 మందికి షేర్ చేయండి.